వారాహీదేవి పూజకి స్వాగతం, సుస్వాగతం. మీ ధర్మబద్ధమైన ఏ కోరికైనా సరే మనసులో 3 సార్లు స్మరించుకోండి. దేవునికి కృతజ్ఞతలు చెప్పండి. గురుదేవ, మహాగణపతి, వారాహీదేవి అమ్మ, పితృదేవతలారా, పూర్వీకులారా, మా కులదైవమా, మీ దివ్య ఆశీస్సులు మాపై కురిపించండి. మా జీవితం ఆర్థికంగా వృద్ధి చెందేటట్టు ఆశీర్వదించండి. ధనధాన్యాలతో సుసంపన్నం కావాలని ఆశీర్వదించండి. మా దాంపత్య బంధం ప్రేమతో, నమ్మకంతో మరింత బలపడాలని, మా శత్రువుల యొక్క కుట్రలు నశించాలని, విజయం మాదే కావాలని ఆశీర్వదించండి. సొంత గృహం త్వరగా సమకూరాలని ఆశీర్వదించండి. శ్రీమాత్రే నమః. శ్రీ వారాహిదేవ్యై నమః. మహాగణాధిపతియే నమః. వక్రతుండ ఏకదంత సర్వవిఘ్ననాశన సంపూర్ణ కార్య విజయ స్వరూప మహాగణపతి మహాగణపతి మహాగణపతి. ఓం గం గణపతియే నమః. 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 సర్వ విఘ్ననాశనం సంపూర్ణ కార్య విజయం. మహాగణపతి సాష్టాంగ ప్రణామం. సర్వ విఘ్ననాశనం సంపూర్ణ కార్య విజయం. అమ్మా వారాహి, ఐం ఓం ఐం వారాహిదేవ్యై నమః. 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 ఐం ఓం ఐం వారాహిదేవ్యై నమః.
ऐं ओम ऐं वाराहि देव्यै नमः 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 ऐं ओम ऐं वाराहि देव्यै नमः। अम्मा वाराहि शांति। सर्वे जना सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। शांति तल्ली। श्रीमात्रे नमः। अम्मा दुर्गम्मा। ओम दुम दुर्गाय नमः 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 ओम दुम दुर्गाय
दुर्गाय नमः ओम दम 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 दुर्गाय नमः श्रीमात्रे नमः सर्वे जना सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु अम्मा दुर्गम्मा शरणु अम्मा वाराहि महाधूपम श्रीमात्रे नमः वाराहि देव्यै नमः वाराहि देव्यै नमः वाराहि देव्यै नमः अम्मा शांति सर्वशत्रुनाशनम् अम्मा वाराहि शांति वाराहि रक्ष वाराहि रक्ष अम्मा महानैवेद्यम वाराहि देवता अम्मा अम्मा वाराहि शांति अम्मा वाराहि शांति अम्मा वाराहि शांति श्रीमात्रे नमः अम्मा दुर्गम्मा शांति अम्मा दुर्गम्मा शांति वाराहि शांति सर्वे जना सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु श्री वाराहि देव्यै नमः अम्मा सर्वे जना सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु प्रसन्नं का अम्मा वाराहि प्रसन्नं का